ഓം നമോ ഭഗവതേ വാസുദേവായ. ദശകം 31 ബലിതർപ്പണം. പ്രീത്യാ ദൈത്യ തവ തനുമഹ പ്രേക്ഷണാത് സർവധാപി ത്വാമാരാധ്യൻ അജിതരജയൻ അഞ്ജലിം സഞ്ജഗാദ. മത്തഃ കിം തേ സമഭിലഷിതം വിപ്രസൂനോ വദത്വം വിത്തം വക്തം ഭവനമവനീം വാപി സർവം പ്രധാസ്യേ. താമക്ഷീണാ ബലിഗിരമുപാകർണ്യ കാരുണ്യപൂർണോऽപി അസ്യോസ്തേകം തശമയിതുർമനാഃ ദൈത്യവംശം പ്രശംസൻ ഭൂമിം പാദത്രയ പരിമിതാം പ്രാർത്ഥയാമാസി ദത്വം സർവം ദേഹീതി തു നിഗദിതേ കസ്യ ഹാസ്യം ന വാ സ്യാത്. വിശ്വേശം മാം ത്രിപദമിക കിം യാജസേ ബാലിശസ്ത്വം സർവാം ഭൂമിം വൃണു കിമമുനേത്യാലപത്വാം സദൃപ്യൻ. യസ്മാദർപ്പാ ത്രിപദ പരിപൂർത്യക്ഷമക്ഷേപവാദാൻ ബന്ധം ചാസാവഗമദദർഹോപി ഗാഢോപശാന്ത്यै. പാദത്രയ്യാ യദി ന മുദിതോ വിഷ്ടപൈർനാഭിതുഷ്യേत् ഇത്യുക്തേസ്മിൻ വരദ ഭവദേ ദാതു കാമേ ദതോയം ദൈത്യാചാര്യത്തവ ഖലു പരീക്ഷാർത്ഥന പ്രേരണോത്തം മാമാദേയം ഹരിരയമിതി വ്യക്തമേവാഭഭാഷേ. യാജത്യേവം യദി സ ഭഗവാൻ പൂർണ്ണകാമോസ്മി സോऽഹം ദാസ്യാമ്യേവ സ്ഥിരമിതി വദൻ കാവ്യശപ്തോऽപി ദൈത്യക. വിന്ധ്യാവല്യാ നിജദയിതാ ദത്തപാദായ തുഭ്യം ചിത്രം ചിത്രം സകലമവി സമാർപ്പയത്തോയ പൂർവം. നിസന്ദേഹം ദിദികുലപദൗ ത്വയ്യശേഷാർപ്പണം തദ് വ്യാതന്വാനേ മുമുചൂർഷയः സാമരാ പുഷ്പവർഷം. ദിവ്യം രൂപം തവ ച തദിദം പശ്യതാം വിശ്വഭാജാം ഉച്ചൈരുച്ചൈ അവൃതദവധീ കൃത്യ വിശ്വാണ്ഡഭാണ്ഡം. ത്വത്പാദാഗ്രം നിജപദഗതം പുണ്ഡരീകോദ്ഭവോऽസൗ കുണ്ഠിതോയൈ പുനാദ്യൈ വിശ്വലോകാൻ. ഹർഷോത്കർഷാत् സുബഗുണനൃതേ കേചരൈരുത്സവേസ്മിൻ ഭേരീം നിഘ്നൻ ഭുവനമജര ജാംബവാൻ ഭക്തിശാലീ. താവദ്ദൈത്യാസ്ത്വനുമതിമൃതേ ഭർത്തുതരാരബ്ധയുദ്ധാः ദേവോപേതൈ ഭവദനുചരൈ സംഗതാ ഭംഗമാപൻ. കാലാത്മായം വസതി പുരതോ യദ്വശാത് പ്രാഗ്ജിതാസ്മഃ കിം വോ യുദ്ധൈ ഇതി ബലിഗിരാ തേദവാദാലമാപുഃ. പാശൈർബദ്ധം പദഗപതിനാ ദൈത്യമുച്ചൈരവാദീः താർത്തീകം ദിശ മമ പദം കിം ന വിശ്വേശ്വരോऽസി. പാദം മൂർധ്നി പ്രണയ ഭഗവൻ ഇത്യകമ്പം വദന്തം പ്രഹ്ലാദസ്തം സ്വയമുപഗതോ മാനയന്നസ്തവീത് സ്വാം. ദർപ്പോചിത്यै വിഹിതമഖിലം ദൈത്യസിദ്ധോऽസി പുണ്യൈः ലോകസ്തേസ്തു ത്രിദിവ വിജയീ വാസവത്വം ച പശ്ചാത്. മത്സായുജ്യം ഭജ ച പുനരിത്യന്വഗൃഹ്ണാ ബലിം ത്വം വിപ്രൈ സന്താനിതമഗവര പാഹി വാതാലയേശ. ശ്രീഹരേ നമഃ. ശ്രീഹരേ നമഃ. ഗോപികാ ജീവനസ്മരണം ഗോവിന്ദ ഗോവിന്ദ.